안녕하세요, 이어빅입니다. 젖은 장작을 한번 5분 안에 말려서 태울 수 있을까 한번 도전해 보려고 하는데요. 일단 장작이 준비되어 있는데 저희 동네 장작은 한 망에 5,000원이거든요 두 망에 10,000원. 가격이 매우 저렴해요. 대신에 너무 잘 팔려서 장작을 말리기도 전에 계속 판매가 이루어지고 있는 거죠. 그래서 저는 근래에 계속 젖은 장작밖에 사질 못했거든요. 오늘도 좀 젖은 장작인데 일단 얼마나 젖은 장작이고 안 타는지 한번 보여드리겠습니다. 일단 장작 좀 넣고 이 정도면 되겠죠? 좀 띄어서 이렇게. 굉장히 안 탑니다 진짜. 오늘 왜 이렇게 잘 타지? 상태 좋은데? 평소보다 얼마나 빨리 붙을지 한번 지켜볼게요. 지금 이 작은 나무 외에는 불이 하나도 안 붙어요. 잘 마른 장작이면 지금쯤이면 붓고도 남았죠. 이 작은 불씨로 불이 붙을지 한번 냅둬 보고 이 젖은 장작들을 어떻게 말릴 거냐 한번 말려 보겠습니다. 으악차. 일단 여기 무시동 히터 제가 예열해 놓으려고 1단으로 틀어 놨거든요. 이 봉지 안에 장작을 공간이 좀 생기게 층층이 쌓아서 무시동 히터로 말리면 장작이 한 5분 정도면 잘 마르지 않을까. 얼마나 잘 마를지 한번 해볼게요. 봉지 안에 우물 정자로 쌓아줍니다. 우물 정자로 쌓아놔야지 따뜻한 바람이 나무 틈틈 사이로 이렇게 지나가지 않을까 제 생각입니다. 빨리 쌓아보겠습니다. 이 정도 장작만 마른 게 있다고 하면 불 붙이기는 쉬울 거니까 요만큼만 쌓아놓고 이 무시동 히터를 봉지 안에 넣고 덮어줄게요. 쓰러지지 않게 조심히. 와씨 쓰러졌는데? 그래도 보시면 나무들 틈틈 사이로 뜨거운 공기가 지나갈 수는 있을 것 같으니까 이렇게 묶어주고 무시동 히터를 10단으로 틀어볼게요. 공기가 안 새게 묶어줍니다. 구멍 하나 정도는 뚫어서 이렇게 좀 빠져나갈 구멍을 만들어 줄까요? 이렇게 정확히 5분 있다 꺼내서 불을 붙여볼게요. 아, 그 주전자 삐 하는 것처럼 뜨겁다고 하네요. 얘도 이제 5분이 다 지났는데 한번 안에 상태를 볼게요. 아, 나무 냄새. 이렇게 해서 장작이 마를까요? 이게 안 마를 것 같긴 한데 이걸로 한번 장작을 태워 보겠습니다. 아까 처음에 태웠던 장작들은 불이 안 붙네요. 똑같이 한 4개 정도 불을 붙여 보겠습니다. 5분이라면은 좀 많이 짧은 시간인데 제가 볼 때는 무시동 히터를 쓰지 않을 시간대에 한 30분 정도 봉지 말고 박스에다가 해놓으면 잘 마르지 않을까. 아까랑 비슷한 시간대로 한번 불을 붙여봤거든요. 이것도 그렇게 잘 붙진 않아요. 좀 멍청한 짓 한번 해봤습니다.